আসসালামু আলাইকুম। যে যেখান থাকি আমারে দেখরা, আপনারা সবাইরে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আজকে আমার আতো তিনখান জাল দেখরা। আর তিনখান জাল আমি কিনছি আমরার গোয়ালা বাজার থাকি। আপনারা দেখরা সিলেট জেলা, ওসমানীনগর উপজেলা, যেটাকে আমরা মিনি শহর বলি, গোয়ালা বাজার। গোয়ালা বাজার তিনখান জাল কিনছি। আর তিনখান জাল যাইবো আমরার লন্ডন বুলবুল ভাইর গেছে। সো তিনখান জাল আমি আপনারে বিস্তারিত দেখাইরাম, পার্ট পার্ট করি দেখাইরাম। প্রথমে আমি আপনারে দেখাইরাম পেলম জাল, একটা আমরা বলি খেরো, একটা ওই একটা না, একটা পেলম জাল। তো আমি আপনারে বিস্তারিত দেখাইরাম। একটা লম্বা অইলো গিয়া আপনার 4 হাত, লম্বা 4 হাত, মাপছি 4 হাত। আমি আপনারে আমার মাপটা দেখাই হাতে। 1 হাত, 2 হাত, 3 হাত, 4 হাত, লম্বা 4 হাত, লম্বা 4 হাত, আর উবি অইলো আপনার 3 হাত। সো, আমি আপনারে খুইলা, সম্পূর্ণ খুইলা দেখাইরাম। এগুলো চাইলে আপনি লম্বা করতে পারবা, বাকি করতে পারবা। এই দেখো। ওই যে জাল। আপনারা চাইলে তো ওই যে আপনার মেইন জাল, তোমার খুঁটি বাঁধবা, তারপর আপনি ওখানে আটাইয়া মাছ মারতে পারবা। ওই যে আপনার আমি এটা ফাইট দেখাই, এটা ফুল কিলা। এটা ফুল। এগুলো আমরা কিনছি, এটা বলতে গেলে এটার দাম পড়ছে আপনার, একটা প্রাইস পড়ছে আপনার 650 টাকা। ওই একটা, এটা হলো আপনার, তারপর হচ্ছে প্যারাশুটও জাল, যে এটা যেটা শুধু একটা প্যারাশুট। সো, আমরা জাল দেখাই আমি আপনাকে। এটা কিন্তু আমি পয়লা বলছি, এটা পেলম জাল, আমরা সিলেটে খেউ বই আমার এটা, পয়লা একটা। আর দ্বিতীয়ত একটা হইল গিয়া, একটা জাল আছে, আমি আপনারে খুলিয়া দেখাই। এই জালটা হইলে গিয়ে গোল থাকতো। আমি তো যতটুকু জানছি বা ওইভাবে তো কইছে না আমারে, এটা গোল থাকতো, গোল করে তার সাগরতে মাছ ধরা যায় সিস্টেম মতো। এটা জাল ফিট করবা, গোল বা অন্য ফিট করবা। আমি আপনারে দেখাই, দেখাই। আচ্ছা, আটাইয়া, এটা আপনার দুই মাথা, দুই মাথা এখানে কইরা, এটা দুই মাথা গোল কইরা একটা মাছ ধরবা, শাক, শাক লাগে। রড বাইন্দা, ফুটবলের মাছ হিসেবে রড বাইন্দা সাগর থেকে তারা মাছ মারবা এই হিসেবে। আর এটা কিলা তারা করবা, তো তারা আপনার ভিডিও দেখা বলবে কিলা এটা হাজায়। এগুলো লম্বা আপনার 4 হাত, 4.5 হাত, 3 হাত। আর গাতা আপনার উভয় লগে আপনার 2 হাত মতো। আর লাস্ট যেটা, ওগুলো হইলো আপনার গোলাপ দিলে অনেক লম্বা, তাও এটা খাই না। লম্বা হইলে আপনার 12 হাত মতো লম্বা। ই জালদি মাছ মারইন, এটা অইলো আমরা যেটা কই ঠেলার জাল। ঠেলার মধ্যে দুই মিনিট দিলে বাঁশ টান দিয়া এগু মারা লাগে। আমরা সিলেটে কই এটা দড়া টানা কই, দড়া টানা। পানিত গিয়া মারা লাগে, আর দুই মিনিট বাঁশ টান দিয়া তোলে, আপনার ইয়ে দিয়া, চেইন দিয়া মাছ মারা লাগে। সেগুলো আপনার ফাই দেখাইতে লাগে, একটা ফাই। একটা ফাই। আমি আপনারে আবার সবগুলো দেখাইলাম। এগুলোর হাইট অনেক কম। সবগুলা জাল আপনারা ছোট করতে পারবা, বড় করতে পারবা। চাইলে 12 হাত জাল আপনারা 10 হাত করতে পারবা, 8 হাত করতে পারবা। বারবার আগে বড়, ছোট, সবগুলা মানে একটাতে আপনি ছোট বড় করতে পারবেন, আপনার ইচ্ছা মতো।